수박 통째로 냉장고에 보관하지 마세요. 여름하면 가장 먼저 생각나는 과일 수박인데요. 수박은 냉장고에 저온에 노출되면 풍미와 식감이 저하될 수 있습니다. 수박은 신선한 상태에서 섭취할 때 가장 맛있고 상큼한 맛을 느낄 수 있습니다. 그러나 수박을 냉장고에 보관하면 그 시원하고 상큼한 맛이 희석되거나 변질될 수 있습니다. 냉장고의 저온은 수박 내부의 풍미를 희석시키고 신선도를 떨어뜨릴 수 있습니다. 수박을 보관하기 위해서는 다음과 같은 방법을 고려해 볼 수 있습니다. 신선한 수박을 구입한 후에는 가능한 빨리 섭취하는 것이 가장 좋습니다. 수박은 익을수록 당도와 신선도가 감소하므로 신선한 상태에서 빠른 시일 내에 섭취하는 것이 좋습니다. 수박을 보관해야 한다면 수박을 적절히 잘라서 담아 냉장고에 보관하는 것이 좋습니다. 작게 자른 수박을 깨끗한 밀봉 용기에 담아서 냉장고에 보관하면 신선도를 유지할 수 있습니다. 따라서 수박을 통째로 냉장고에 보관하는 것보다는 작게 자르고 보관하거나 신선한 상태에서 가능한 빨리 섭취하는 것이 좋습니다.